아 세상에. 아니 지금 일하신 지는 얼마나 되셨어요? 올해로 한 20년 됐습니다. 와 찐이다. 찐을 만났다. 아니 그러면 우리 기사님은 20년 경력이잖아요. 집도 다 배웠겠네요. 비밀번호까지 다 알아요. 아 너무 웃긴다. 그럼 감동받았던 순간 같은 거 있어요? 많죠. 들어와봐 막 잡아당겨 그러면 밥상 차려놓고 밥 먹고 가라 그러고 많죠 그런 게. 와 세상에. 여러분 이게 또 정말은 원주입니다. 밥상 차려놓고 밥 먹고 가래잖아.